จ้ะ นางบุญหนา อุทัยบาลเด้อจ้ะ อยู่บ้านเลขที่ 67 หมู่ 11 บ้านละหลวง ตำบลหนองแวง อำเภอนิคมคำสร้อย จังหวัดมุกดาหารเด้อจ้า หน้ายางมันแข็งจ้ะ มันแข็ง กรีดก็บ่นิ่มมือ ก็น้ำเลี้ยงหลาย คือว่ามันสิเต็มปู เฮามาบีบลงสิ มันสิเหลืออยู่เคิ่งปู น้ำเลี้ยงใสๆ เพราะว่าเฮาเอาน้ำกรดไป เอาน้ำส้มไปหยอดนี่ เฮ็ดได้มันก็บ่แข็งเด้ มันสิตองแดง ตองแดง ตองแดงอยู่ซั่นล่ะ บ่แข็งง่ายดอก ก็แช่ไว้ มันก็สิขึ้นเป็นคืออันฮังเผิ้ง ฮ่วงเผิ้งนี่ เป็นฮูเป็นฟอง เป็นฟอง บ่ได้เรียบจั่งซี้จ้า น้ำยางมันก็บ่ค่อยออกปานใดนะ บ่ปานใด พอได้มาใส่โซเล่พาราพรีเมียม ได้มาใส่ตัวนี้แล้วโลด มันก็เลยนิ่ม หน้ายางก็นิ่ม น้ำยางก็ไหลดีจ้า พอเฮามาใส่ตัวนี้แล้วนี่ก็จั่งซี้ล่ะ คือเห็นนี่ล่ะ หน้าแข็ง ยางมันก็แข็ง ไอ้ตัวนี้แล้วเฮามาใส่ มันเปียก มันนิ่ม พอเฮาปักมีดปุ๊บ น้ำยางมันสิไหลนำก้นโลดนะจ้า ก็รู้สึกว่าดีนะ รู้สึกว่าดีหลายเติบอยู่ ถ้าผู้ใดมีปัญหาเรื่องน้ำก่อน น้ำเลี้ยงหลายๆ ก็เปียกยางแข็ง ก็แนะนำใส่ตัวนี้แล้วจ้าเด้อ นี่ล่ะ โซเล่พาราพรีเมียมจ้า ใส่ตัวนี้ล่ะเด้อจ้าเด้อ